ತಲಪೊರಿಗೆ ಏಸು ದೇವುಟಿ ಬೆದೆರ್ತೆ ವಂದನಾಕು నేంటే దేవుటి వాగ్దానం మున్నే నీ స్థితి కొద్దిగే మత్కన్నా శివరత్కి నిమ్మ బెచ్చో అభివృద్ధి అయితిని. యోబు గ్రంథము 8వ అధ్యాయము 7వ వచనము. ప్రార్థన. యేసయ్యా నీకు వందనకు తండ్రి. నీ పిల్ల బెచ్చో కాలం నుండి ఇబ్బంది పరసొరే ఇరికికిని నడుసొరే మందని ప్రతి కుటుంబతిని జ్ఞాపకం తుంకున్నయ్యా. మరి ఓరు ప్రవ్వా అభివృద్ధాసి నేను మహిమ పరచని గొప్ప ఆశీర్వాదతిని కుటుంబకింకీసి మున్నడికి నడిపిసింజొరే. ఈ మాట అంత ఏసైపై తెరితే తలపొరిమినం తండ్రి. ఆమెన్.